আসসালামু আলাইকুম। আমি আজকে দীর্ঘদিন যাবত আতর বেদনায় খুব কষ্ট পাইরাম। কষ্ট পাওয়ার ইয়ে আমি দুইজন ডাক্তার দেখাইছি, অর্থোপেডিস্ট, এরপরে নিউরোসার্জন। আমি দেখাইয়া প্রায় 4 মাস ওষুধ খাইয়া আমি কুনু একটা শান্তি পাইরাম না। না পাওয়াতে চিন্তা করলাম যে আমি জানলাম যে আমরার সুন্নতি চিকিৎসা একটা আছে, অনো হিজামা। তো হিজামাত আইলাম, আইয়া তারার এখানে আমি চিকিৎসা করাইলাম। করানির পরে বুঝলাম যে আমি প্রথম মনে করছি যে এটা খুব কষ্টকর বিষয় অইবো, আর আমি ভয় পাইছি, কিছুটা আমি ভয় পাইছি। এরপরে করানির পরে আমি বুঝলাম যে না, এটা ভয়ের কিচ্ছু নাই, একবারে সহজ একটা জিনিস। সামান্য একটু ইনসুলিন বা ফিফড়ায় বা সুই গাঁথলে যেলাখান এই একটু কষ্ট মিলে, ওরকম আরে, ওরকম সামান্য একটু বুঝ পাইছি। এরপরে প্রায় 40 মিনিট, আমি অনুমান করছি প্রায় 40 মিনিট, ঘন্টা গেছে না, আমার এই চিকিৎসাটা অই গেছে গি। এখন অওয়ার পরে পরেই আমি এখন বুঝলাম আমার আতটা, দুই আতর মধ্যে ডাইন আতো আমার বেশি সমস্যা। এখন আমার গেছে লাগের একটু হালকা লাগের, আর করানির পরে একটু একটু জ্বলের। আমার ডায়াবেটিস আছে 10, 12, 15, 14 অয়, তার বাদেও এর কারণে আমি বেশি ভয় করছি। এখন আল্লাহ শিফা দেনার মালিক, আমার মনে হর যে এই চিকিৎসাটায় আরাম অইবো, আর বাকি আল্লায় আরাম দিতা। সুন্নত চিকিৎসার তো একটা গুণও আলাদা আছে, থাকবো, এটা আমার বিশ্বাস। আল্লাহর নবী আমরার করিয়া গেছইন, ওই হিসাবে আমি করাইলাম। আল্লায় আমারে শিফা দিবা, আমি ভরসা আমার আল্লাহর উপরে, একান্ত ভরসা আমার আল্লাহর উপরে। আল্লায় আমারে শিফা দিবা। আপনারা যেরা আমার লাখান কষ্ট কররা, আমার ভাইয়াইন আছইন, ভাই বইনাইন আছইন, মা চাচি এরা, এরা যেন আইয়া এই চিকিৎসাটা করিয়া দেখইন, যেন একটু ট্রাই করি, শান্তির লাগি আমি কইরাম যে শান্তি আপনারা যদি পাইন, তে আল্লায় আমারও একটা জেজা দিতা পারইন, আমি কইরাম হিসাবে আল্লায় একটা জেজা দিবা। আমার সাজেশন অইলো ওটা, আপনারা একটু করাইয়া দেখবা। আসসালামু আলাইকুম।